సో ఫ్రెండ్స్ డెమో చూసారు కదా! ఫుల్ సాంగ్‌తో చూడండి. తెలుగు సాంగ్ డీజే మీద ఉంటది. ఎక్సలెంట్ అంటే ఎక్సలెంట్ వచ్చింది. అందరికీ నచ్చుతుంది. నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్‌ను ఆల్‌లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా మిస్ అవ్వకుండా చూడొచ్చు. సో టెలిగ్రామ్ ఉంటది. అందులో జాయిన్ అవ్వండి. అండ్ ఇన్‌స్టాలో ఫాలో చేయండి. అక్కడి నుంచి ఫుల్ సాంగ్‌తో వీడియోస్ చూడొచ్చు ఫ్రెండ్స్. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్ ఇంకొకటి ఏంటంటే వర్షం వస్తుంది. ఏదైనా డిస్టర్బ్ అనిపిస్తే కొంచెం అడ్జస్ట్ చేసుకోండి. సో వర్షం పడుతుంది. వర్షం పడుతూనే ఉంది పైనుంచి. నేను రికార్డ్ చేస్తున్న వీడియో. కొంచెం అడ్జస్ట్ చేసుకోండి ఫ్రెండ్స్. సో ఫ్రెండ్స్ బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫోటోస్ యాడ్ చేసుకుందాం. సో ఇక్కడ 6 మిల్లీ సెకండ్ దగ్గర ప్లస్ ఐకాన్ మీడియా. సో ఫోటోస్ మీకు నచ్చిన ఫోటోస్ ఏవైనా ఫోటోస్ కావచ్చు. సో ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్ మీడియా ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటది. కంటిన్యూగా ఇదే ప్రాసెస్‌తో మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్ మీడియా ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో మొత్తానికి సేమ్ ప్రాసెస్ ఉంటది. మొత్తం ఫోటోస్‌ని ఇలాగే యాడ్ చేసుకోండి లాస్ట్ వరకు. సో కంటిన్యూ ప్రాసెస్ ఉంటది. ఈజీగా లాస్ట్ వరకు యాడ్ చేసుకోవచ్చు. ప్లస్ ఐకాన్ మీడియా ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో మొత్తానికి సేమ్ ప్రాసెస్ ఉంటది. మొత్తం ఫోటోస్‌ని ఇలాగే యాడ్ చేసుకోండి. సో ఫ్రెండ్స్ నేను కొంచెం స్కిప్ చేసి మొత్తం ఫోటోస్‌ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్ మొత్తం ఫోటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి షేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్, థర్డ్, ఫోర్త్ మొత్తం 4 ఫోటోస్ ఉంటాయి. ఒక్కొక్కటి క్లియర్‌గా ఎక్స్‌ప్లెయిన్ చేస్తా. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. సో ముందుగా ఏం చేస్తారంటే ఫస్ట్ ఫోటో మీద దీన్ని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా. సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ఫస్ట్ ఫోటో, సెకండ్ ఫోటో ఉందిగా ఈ ఫోటోని పేస్ట్ చేసుకోండి. పేస్ట్ చేసి కింద బ్లింక్ తీసేయండి ఈ ఫోటోకి బ్లింక్ తీసేసి మళ్ళీ మధ్యలో కొన్ని ఫోటోస్ ఉంటాయి. ఆ ఫోటోస్‌కి యాడ్ చేసుకోండి. సో ఇక్కడ 10 సెకండ్స్ 7 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో ఉంది కదా! దీన్ని పేస్ట్ చేసుకోండి. సో దీనికి బ్లింక్ తీసేయొద్దు. సో మళ్ళీ సెకండ్ దానికి కూడా సేమ్ ఇక్కడ 2 ఫోటోస్ పేస్ట్ చేసుకోండి. సో 2 ఫోటోస్ పేస్ట్ చేస్తే మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేసి సో ఇప్పుడు సెకండ్ ఫోటోని ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు 2 ఫోటోస్ యాడ్ చేసుకోవాలి. సో ముందుగా ఫస్ట్ ఫోటో ఉందిగా ఈ ఫోటోని పేస్ట్ చేసుకోండి. ఈ ఫోటో పేస్ట్ చేసి మధ్యలో ఒక ఫోటో గ్యాప్ ఇచ్చి ఇప్పుడు 2 ఫోటోస్ పేస్ట్ చేసుకోవాలి. సో ఇది కంప్లీట్‌గా టైమింగ్ చెప్తా. టైమింగ్ వరకు సేమ్ ఉంటది. 2 ఫోటోస్ యాడ్ చేసుకోవాలి. ఒక ఫోటో మధ్యలో గ్యాప్ ఇవ్వాలి. సో ప్రతి దానికి సేమ్ ఉంటది. సో 2 ఫోటోస్ గ్యాప్ ఇచ్చి 2 ఫోటోస్ యాడ్ చేసుకోవాలి. ఒక ఫోటో గ్యాప్ ఇవ్వాలి. 2 ఫోటోస్ యాడ్ చేసుకోవాలి. ఒక ఫోటో గ్యాప్ ఇవ్వాలి. సో ప్రతి ఫోటోకి సేమ్ ఉంటది. ఇలాగే ప్రతి దానికి యాడ్ చేసుకుంటూ వెళ్ళండి. సో ఇక్కడ లాస్ట్ 8 సెకండ్ 23 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు మూడవ ఫోటో ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి సో ఇప్పుడు 2 ఫోటోస్ ఇప్పుడు కూడా సో ఇక్కడ టైమింగ్ చెప్తా అక్కడ నుంచి యాడ్ చేసుకోవాలి. సో ఇక్కడ 12 సెకండ్ 24 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో ఉంది. ఈ ఫోటో నుంచి పేస్ట్ చేసుకోండి. సో ఇప్పుడు కూడా సేమ్ 2 ఫోటోస్ యాడ్ చేసుకుంటూ వెళ్ళండి. సో ప్రతి దానికి 2 ఫోటోస్ యాడ్ చేసుకోవాలి. ఒక ఫోటో గ్యాప్ ఇవ్వాలి. 2 ఫోటోస్ యాడ్ చేసుకోవాలి. ఒక ఫోటో గ్యాప్ ఇవ్వాలి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటది. ఈజీగా యాడ్ చేసుకోవచ్చు. 2 ఫోటోస్ కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ప్రతి దానికి సేమ్ ఉంటది. ఈజీ ప్రాసెస్ అండ్ సింపుల్‌గా ఉంటది. కన్‌ఫ్యూజ్ అవ్వకుండా కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోవచ్చు. సో 2 ఫోటోస్ మళ్ళీ ఒక ఫోటో గ్యాప్ ఇచ్చి 2 ఫోటోస్ మళ్ళీ ఒక ఫోటో గ్యాప్ ఇచ్చి 2 ఫోటోస్. సో ఇక్కడ ఇక్కడ ఈ ఫోటోస్ వరకు మాత్రమే యాడ్ చేసుకోవాలి. సో ఇక్కడ లాస్ట్ 23 సెకండ్ 9 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ అప్లై చేస్తే సో ఇప్పుడు లాస్ట్ ఒక ఫోటో దిగా ఈ ఫోటోని కాపీ చేసుకోండి. సో కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫోటోస్ ఉంటాయో అన్ని ఫోటోస్‌కి ఒకటే ఎఫెక్ట్ వస్తది. కంటిన్యూగా యాడ్ చేసుకోండి. సో 3 సెకండ్ 14 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో దిగది దీన్ని పేస్ట్ చేసుకోండి. సో ఈ ఫోటో నుంచి 2 ఫోటోస్ గ్యాప్ ఇచ్చి ఒక ఫోటో పేస్ట్. 2 ఫోటోస్ గ్యాప్ ఇవ్వాలి. ఒక ఫోటో పేస్ట్ చేసుకోవాలి.
సో ఇది లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. సో ఇప్పుడు కంటిన్యూగా ఒక ఫోటో యాడ్ చేసుకోవాలి, 2 ఫోటోస్ వదిలేసేయాలి, ఒక ఫోటో యాడ్ చేసుకోవాలి, 2 ఫోటోస్ వదిలేసేయాలి. సో ఇక్కడ వరకు యాడ్ చేసి ఈ ఫోటోస్ని గ్యాప్ ఇచ్చేసేయండి. 4 ఫోటోస్ గ్యాప్ ఇచ్చి మళ్ళీ ఇక్కడ 13 సెకండ్ 18 మిల్లీ సెకండ్ దగ్గర నుంచి కంటిన్యూ చేసుకోండి. సో ప్రతి దానికి సేమ్ ప్రాసెస్ ఉంటుంది. సో 2 ఫోటోస్ గ్యాప్ ఇచ్చి ఒక ఫోటో పేస్ట్ చేసుకోవాలి, 2 ఫోటోస్ గ్యాప్ ఇచ్చి ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. కంప్లీట్గా ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని చివరి వరకు యాడ్ చేసుకోండి. సో ఇలా ప్రతి దానికి ఒక్కటే ప్రాసెస్ ఉంటుంది. కంప్లీట్ అయ్యే వరకు ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. సో ఇలా ప్రతి ఫోటోని యాడ్ చేసుకుంటూ వెళ్ళండి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి అండ్ పేస్ట్ చేసుకోవాలి. సో ప్రతి ఫోటోకి ఒక్కటే ప్రాసెస్ ఉంటుంది ఫ్రెండ్స్. కంటిన్యూగా యాడ్ చేసుకోండి. సో ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి అండ్ పేస్ట్ చేసుకోవాలి. సో మొత్తానికి సేమ్ ఉంటుంది. లాస్ట్ ఇక్కడ 29 సెకండ్ 23 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో రికార్డ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇద్దరితో కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి, కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా మిస్ అవ్వకుండా చూడొచ్చు. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.